హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు నరసింహ చతుర్దశి సందర్భంగా మీ అందరికీ కూడా శుభాభినందనలు. సో ఈరోజు నరసింహ చతుర్దశి సాయంత్రం టెంపుల్లో ఇస్కాన్ మంగళూరులో మనకి కార్యక్రమాలు ఉన్నాయి, అవన్నీ కూడా అటెండ్ కాగలరు. హరే కృష్ణ. సో ఈ నరసింహ చతుర్దశి ఈరోజు మనము ముందుగా నరసింహ ప్రణామం చెప్పుకుందాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. హరే కృష్ణ. నమస్తే నరసింహాయ. నమస్తే నరసింహాయ. నమస్తే నరసింహాయ. నమస్తే నరసింహాయ. ఆహ్లాదాహ్లాదదాయినే ఆహ్లాదాహ్లాదదాయినే హిరణ్యకశిపోర్వక్షః హిరణ్యకశిపోర్వక్షః కిలాటంకనకాలయే శిలాటంకనకాలయే ఇతో నరసింహ పరతో నరసింహో ఇతో నరసింహ పరతో నరసింహో యతో యతో యామి తతో నరసింహ యతో యతో యామి తతో నరసింహ బహిర్నరసింహో హృదయే నరసింహో బహిర్నరసింహో హృదయే నరసింహో నరసింహమాదిం శరణం ప్రపద్యే నరసింహమాదిం శరణం ప్రపద్యే తవ కరకమలవరేణక అద్భుత శృంగం దళిత్వా హరిరూపా జయ జగదీశ హరే జయ జగదీశ హరే జయ జయదీశ హరే జయ జగదీశ హరే జగదీశ జయ జగదీశ జయ జయ జగదీశ హరే జయ కేశవద్రూత నరహరి రూప జయ జగదీశ హరే జయ జగదీశ హరే జగదీశ హరే
జయ లక్ష్మీ నరసింహ జయ లక్ష్మీ నరసింహ లక్ష్మీ నరసింహ జయ లక్ష్మీ నరసింహ జయ లక్ష్మీ నరసింహ లక్ష్మీ లక్ష్మీ నరసింహ లక్ష్మీ నరసింహ జయ లక్ష్మీ నరసింహ జయ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ జయ ప్రహ్లాద్ మహారాజ్ జయ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ జయ ప్రహ్లాద్ మహారాజ్ జయ ప్రభుపాద్ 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 జయ ప్రభుపాద్ జయ ప్రభుపాద్ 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 జయ ప్రభుపాద్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ హరే కృష్ణ శ్రీ శ్రీ లక్ష్మీ నరసింహదేవ్ భగవాన్ की जय జయ भक्त प्रहलाद महाराज की జయ श्रील प्रपाद की జయ श्रील गुरुदेव की జయ अनंत कोटि वैष्णव वृंद की జయ हरे कृष्ण हरे హరే कृष्ण కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ धन्यवाद प्रणाम हरे कृष्ण ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ఓం నమో భగవతే వాసుదేవాయ ओम नमो भगवते वासुदेवाय ఓం నమో భగవతే వాసుదేవాయ नारायणं नमस्कृत्य नरं चैव नरोत्तमम् నారాయణ నమస్కృత్వ నరం చైవ నరోత్తమం देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी हरे कृष्ण अंदरिकी హరే हरे कृष्ण प्रभु जी धन्यवाद प्रणाम प्रभु जी హరే కృష్ణ ప్రభుజీ ధర్మ ప్రణామం ప్రణామాలు ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనం శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయములో ఉన్నాము. సో ఈరోజు 18వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయము 18వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అంత పురుష రూపేణ अंत पुरुष रूपेण అంత పురుష రూపేణ అంత పురుష రూపేణ అంత పురుష రూపేణ అంత పురుష రూపేణ కాల రూపేణ యో బైః
कालरूपेण यो बहिः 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 समन्वेत्येष सत्त्वानाम् समन्वेत्येष सत्त्वानाम् समन्वेत्येष सत्त्वानाम् समन्वेत्येष सत्त्वानाम् समन्वेत्येष सत्त्वानाम् भगवानात्ममायया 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 भगवानात्ममायया। हरे कृष्ण हरे कृष्ण हरे कृष्ण। अंतपुरुषरूपेण कालरूपेण यो बहिः रूपेण कालरूपेण यो बहिः अंतरूप पुरुषरूपेण कालरूपेण यो बहिः अंतपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया समन्वेत्येष सत्त्वानां भगवानात्ममायया समन्वेत्येष सत्त्वानां भगवानात्ममायया समन्वेत्येष सत्त्वानां भगवानात्ममायया। हरे कृष्ण మొత్తం శ్లోకం अंतपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया अंतपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया। हरे हरिणा माता रामकृष्ण प्रभु చూడండి హరినా మాతాజీ చదవండి हरे कृष्ण हरिणा माताजी हरे कृष्ण प्रभु जी माता చదవండి ఏం ప్రభుజీ నామం చేయాలా హరే నామం చదవమన్నారు మాతాజీ. హరే కృష్ణ. सूर्यप्रकाश राव प्रभु कृष्ण प्रभु। चलो। ओम नमो भगवते वासुदेवाय अंतपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया। हरे कृष्ण। नेक्स्ट ప్రభుజీ నేను చదువుతున్నా అరుణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ అంతః పురుష రూపేణ కాల రూపేణ యో బహిః సమన్వేత్యేష సత్వానాం భగవానాత్మమాయయా. హరే కృష్ణ ప్రభుజీ. कृष्ण सरलादेवी माताजी సరిగ్గా హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ అంతః పురుష రూపేణ కాల రూపేణ యో బహిః సమన్వేత్యేష సత్వానాం భగవాన్ ఆత్మమాయయా. హరే కృష్ణ ప్రభుజీ. कृष्ण नीरजा माताजी हरे कृष्ण प्रभु जी प्रणाम। ओम नमो भगवते वासुदेवाय अंतः पुरुष रूपेण काल रूपेण यो बहिः
समन्वेत्येष सत्त्वानां भगवानात्ममायया। हरे हरे कृष्ण कृष्ण। प्रभु, धन्यवाद। वैजयंती माताजी चलो। कृष्ण। ओम नमो भगवते वासुदेवाय। अंतःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्वेष सत्त्वानां भगवान् आत्ममायया। हरे कृष्ण। सर्वश्री हरे कृष्ण कृष्ण। हरे कृष्ण। हरे कृष्ण। विशालवती माताजी हरे कृष्ण प्रभु जी। माता चलो। अंतः पुरुष रूपेण काल रूपेण यो बहिः समन्वेत्तेष सत्त्वानां भगवान् आत्ममायया। हरे हरे कृष्ण कृष्ण। प्रभु जी। हनुमान प्रसाद प्रभु हरे कृष्ण प्रभु जी। ओ नमो भगवते वासुदेवाय। अंतः पुरुष रूपेण काल रूपेण यो बहिः समन्वेच्छेष सत्त्वानां भगवानात्ममायया। हरे कृष्ण प्रभु जी। प्रणाम प्रणाम। हरे कृष्ण। सरस्वती माताजी हरे कृष्ण प्रभु जी। माता हरे कृष्ण। नमो भगवते वासुदेवाय। अनंत पुरुष रूपेण काल रूपेण यो बहिः शेष सत्त्वानां भगवान् आत्ममायया। हरे कृष्ण। हरे ధన్యవాదాలు कृष्ण। ప్రభు जी। సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. ప్లీజ్ రిపీట్. అంతః अंतः ఆంతరమున ఆంతరమున పురుష రూపేణ పురుష రూపేణ పరమాత్ముని రూపమున పరమాత్ముని రూపమున కాల రూపేణ కాల రూపేణ కాల రూపమున కాల రూపమున యహ యహ అట్టి ఆతడు అట్టి ఆతడు బహిః బహిః బాహ్యమున బాహ్యమున సమన్వేతి సమన్వేతి సమన్వయపరుచును సమన్వయపరచును నెలకొనును నెలకొనును ఏషః ఏషః ఆతడు ఆతడు సత్వానాం తత్వానాం సర్వజీవుల యొక్క సర్వజీవుల యొక్క భగవాన్ భగవానుడు భగవానుడు ఆత్మమాయయా ఆత్మమాయయా తన శక్తులచే. తన శక్తులచే. హరే కృష్ణ. హరే కృష్ణ. భావముపై శ్రీల ప్రభుపాదుల వారు భగవానుడు తన ఆత్మ మాయ ద్వారా ఆంతరమున పరమాత్మునిగాను బాహ్యమున కాలరూపమునను నెలకొని ఈ వివిధ తత్వములను సమన్వయము కావించుచుండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. భగవానుడు తన ఆత్మ మాయ ద్వారా తన ఆత్మ మాయ ద్వారా అంతరమున పరమాత్మునిగాను బాహ్యమున కాలరూపమునను నెలకొని ఈ వివిధ తత్వములను సమన్వయము కావించుచుండును. హరే కృష్ణ. హరే కృష్ణ ప్రభు. భావము. సో ఇక భాష్యము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భాష్యము. హృదయమునందు భగవానుడు పరమాత్ముని రూపమున వసించునని ఇచ్చట తెలుపబడినది. ఈ విషయము భగవద్గీత యందు తెలుపబడినది. జీవాత్మతో పాటుగా పరమాత్ముడు వసించుచు సాక్షిమాత్రునిగా వర్తించుచుండును. ఇది వేద వాజ్మయమునందును ధ్రువపరచబడినది. రెండు పక్షులు దేహమనడి ఒకే వృక్షముపై కూర్చునియున్నవి. అందొకటి సాక్షిగా వర్తించుచుండా వేరొకటి వృక్ష ఫలములను ఆరగించుచున్నది.
జీవదేహమునందు విరాజిల్లుచుండు ఈ పురుషుడు అంటే పరమాత్ముడు భగవద్గీత యందు ఉపద్రష్టగాను అంటే సాక్షిగాను మరియు అనుమంతగాను అంటే అనుజ్ఞనిచ్చు అధికారుగాను వర్ణించబడినాడు. భగవానుని బాహ్య శక్తిచే వసగబడిన ప్రత్యేక దేహమునందలి సుఖదుఖములందు బద్ధజీవుడు సతమతమగుచుండగా పరమాత్ముడు మాత్రము దానికి భిన్నంగా నెలకొనియుండును. భగవద్గీత యందు అతడు మహేశ్వరునిగా వర్ణించబడెను. అతడు పరమాత్ముడే గాని జీవాత్ముడు కాడు. జీవుని కర్మలకు అనుజ్ఞ నొసగుటకై అతడు జీవాత్మ చెంతనే ఆసీనుడై యుండును. ప్రకృతిపై ఆధిపత్యము వహించుటకు బద్ధజీవుడు ఈ భౌతిక జగమునకు అరుదించును. కానీ భగవదనుమతి లేనిదే ఎవ్వరునూ ఏదియునూ చేయజాలరు. కనుక సాక్షిగాను అనుమంతగాను అతడు జీవుని చెంత వసించును. అతడు భోక్త కూడా అయి ఉన్నాడు. బద్ధజీవునికి అతడే పోషణను మరియు రక్షణను గూర్చును. జీవుడు సహజంగా తన అంశమైన కారణమున భగవానుడు జీవుల ఎడ పరమ అనురాగమును కలిగియుండును. కానీ దురదృష్టశావత్తు జీవుడు మాయచే మోహితుడైనప్పుడు భగవానునితో తనకు గల నిత్య సంబంధమును మరుచును. అయినను అతడు తన సహజ స్థితిని తిరిగి గుర్తెరిగినంతనే ముక్తుడగును. ఈ విధంగా తన తటస్థ స్థితి ద్వారా బద్ధజీవుడు సూక్ష్మమగు స్వతంత్రమును ప్రదర్శించుచుండును. కోరినచో అతడు భగవానుని మరచి ప్రకృతిపై ఆధిపత్యమును చలాయించుటకు మిథ్యా అహంకారంతో భౌతిక జగమునకు రావచ్చును. లేనిచో భగవత్ సేవోన్ముఖుడు కావచ్చును. జీవునికి ఈ స్వాతంత్రము వసగబడినది. జీవుడు తన ముఖమును భగవానుని వైపునకు మళ్లించినంతనే అతని బద్ధ జీవనము ముగిసి జీవితము సఫలము కాగలదు. కానీ తన స్వతంత్రమును దుర్వినియోగపరచుట ద్వారా అతడు భౌతిక అస్తిత్వమున ప్రవేశించును. అయినను శ్రీకృష్ణ భగవానుడు ఎంతటి దయామయుడనగా పరమాత్ముని రూపమున బద్ధ జీవునితోనే సదా నిలిచియుండును. భౌతిక దేహము వలన సుఖించుట గాని దుఃఖించుట గాని అతని కార్యము కాదు. కేవలము అనుమంతగాను సాక్షిగాను అతడు జీవునితో పాటు నిలిచియుండును. ఆ విధంగా జీవుడు తన అశుభ కర్మలకు తగిన ఫలములను పొందగలడు. బద్ధజీవుని దేహమునకు ఆవల భగవానుడు కాలరూపమున విలసితుడైయుండును. సాంఖ్యతత్వమును అనుసరించి 24 తత్వములు కలవు. ఆ చతుర్విశంతి తత్వములు ఇదివరకే వివరించబడినవి. కాలముతో కలిపి ఇవి 25 కాగలవు. కొందరు తత్వవేత్తల అభిప్రాయమును అనుసరించి పరమాత్మునితో కలిపి తత్వముల సంఖ్య 26గా నైనది. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకానికి, ఈ 18వ శ్లోకానికి. సో హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము
26వ అధ్యాయమైనటువంటి భౌతిక ప్రకృతి ప్రధాన తత్వములు అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ క్రమంలో ఆ కపిల భగవానుడు ఈ భౌతిక తత్వం అంటే ఈ భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వాలను గురించి తన తల్లి అయినటువంటి అంటే తనను ఆశ్రయించి ఆ భగవంతుని అంశాలను గురించి తెలుసుకోవడానికి జిజ్ఞాసురాలైనటువంటి ఆ దేవహూతికి ఆ కపిల భగవానుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. సో ముఖ్యంగా ఇక్కడ ఈ అధ్యాయమే మనకి ప్రకృతి యొక్క అంటే భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వాలు. మరి ఎందుకంటే ఈ భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వాలు ఇవన్నీ కూడా ఆ భగవంతుని యొక్క శక్తి విస్తారాలే అని తెలిసిన ఆ దేవహూతి ఆయన్ని ఆ భగవాను అడిగినటువంటి అంశం, ఓ పురుషోత్తమ, ఓ పరమపురుష, ఆ పురుషోత్తమ ఆ దేవాది దేవుడి యొక్క లక్షణాలను గురించి శక్తి గురించి నాకు దయతో వివరించు అంటే ఆయన ఇక ఆ భగవానుడు కపిల భగవానుడు ఆ దేవదేవుని యొక్క అవ్యక్త వ్యక్తీకరణ స్థితులను గురించి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాము. ఈ క్రమంలోనే ఆయన ఈ తత్వము అంటే ఈ ప్రకృతి, ఈ భౌతిక ప్రకృతి అనేటువంటిది త్రిగుణముల అవ్యక్తమైన శాశ్వత కలయిక వలనే ఇది వ్యక్తీకరణమవుతూ ఉన్నది, అది ప్రధానము అనేటువంటి అంశము చెప్తూ మరి అందులో ఈ 24 తత్వాల గురించి 5 స్థూల తత్వాలు, 5 సూక్ష్మ తత్వాలు, 4 అంతఃకరణలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అని 24 తత్వాలను గురించి తెలియచేసి వీటితో పాటు వీటన్నిటి యొక్క కలయికగా ఉండేటువంటి కాలము 25వ అంశంగా చెప్పబడినటువంటి దాన్ని కూడా మనం చూసాం. ఆయన చెప్తూ ఉంటారు, యకాల పంచ విశంక అంటూ చెప్పబడినటువంటిది. అంటే ఈ కాలము ఇది ఈ 24 తత్వాలు కూడా సగుణ బ్రహ్మంగా భావించబడేవి. ఇక కాలముగా తెలియచేయబడేటువంటి వాటి యొక్క కలయిక 25వ తత్వంగా చెప్పబడినటువంటి అంశము ఆ 15వ శ్లోకంలో చెప్తారు. ఏతావానేవ సంఖ్యతో బ్రహ్మణ సగుణస్య సన్నివేశో మయా ప్రోక్తో యకాల పంచవిశంకః. సో ఈ కాలము వాటి యొక్క కలయికగా ఉన్నటువంటి ఆ కాలము ఏదైతే ఉందో అది 25వ తత్వంగా పరిగణించబడుతుంది అని చెప్పి, ఇంకా మరి ఆ భగవంతుని యొక్క ప్రభావము ఏదైతే ఉందో ఆ ప్రభావము ఈ కాల రూపంలో అనుభూతమవుతూ ఉంటుంది. ఆ భగవంతుని యొక్క తత్వము, ఆ భగవంతుని యొక్క ప్రభావము అనేటువంటిది కాల రూపంలో అనుభూతమవుతూ ఉంటుంది అని, మరి అది ఆ కాలానికి ప్రకృతి సంపర్కంలో ఈ త్రిగుణమయమైనటువంటి ఆ ప్రకృతి సంపర్కంతో మోహగ్రస్తుడైనటువంటి ఆ జీవుడి యొక్క మిథ్యా అహంకారం కారణంగా ఆ కాల భగవానుడి యొక్క కాల రూపము అది మృత్యు భయాన్ని కలగజేస్తూ ఉంటుంది అంటూ చెప్పినటువంటి అంశాన్ని కూడా చూసాం. సో ఇంకా ఆయన చెప్తున్నారు ఆ దేవహూతితో, ఓ మనుతనయ ప్రియమైన జనని, నేను వివరించినట్లుగా కాలము భగవద్రూపమే, నిర్విశేషము అవ్యక్తము అయిన ప్రకృతి ప్రేరణ ఫలితంగా అతని వలననే ఈ సృష్టి అంతా కూడా ఆరంభమవుతూ ఉంటుంది అంటూ ఆ భగవానుడి ద్వారా ఏ విధంగా ఈ సృష్టి ఆ భగవంతుడి ఆ పరమపురుషుడు దృష్టి క్షుభితమైనప్పుడే ఈ ప్రకృతిలో పలు రకాలైనటువంటి అంశాలు వ్యక్తీకరించబడేటువంటి అంశాన్ని కపిల భగవానుడు తెలియచేసినటువంటి అంశాన్ని మనం చూసాం. మరి ఆ భగవానుడు ఆ పరమపురుషుడు దృష్టి సారించడం ద్వారానే అవ్యక్త స్థితిలో ఉన్నటువంటి ఆ సూక్ష్మ శక్తుల కలయిక ద్వారా వ్యక్తీకరణమై ఈ సృష్టులన్నీ కూడా జరుగుతూ ఉన్నటువంటి అనేకమైనటువంటి బ్రహ్మాండాలన్నీ కూడా ఉద్భవిస్తూ ఉన్నటువంటి అంశంగా మనం చూసినటువంటిది. ఎందుకంటే
ఆ ప్రకృతి యొక్క ఆ నిర్విశేష స్థితిని కాలతత్వము క్షుభితము కావించినప్పుడే, అంటే ఆ భగవానుడు కాలం రూపంలో ఉన్న భగవానుడు క్షుభితము కావించినప్పుడే అది వివిధమైనటువంటి వ్యక్తీకరణలను గావించటము ప్రారంభిస్తూ ఉంటుంది అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారి భాష్యంలో. ఇంకా చెప్తారు, అంతిమంగా దేవదేవుడే ఈ సృష్టికి కారణము, మరి ఆ పరమ పురుషుడే, ఆ దేవదేవుడే బీజ ప్రదాత. ఆయన బీజ ప్రదానం కావించందే ఏ స్త్రీ అయినా సంతానం కనలేనట్లుగా, మరి ఆ దేవదేవుని కాల రూపంతున బీజ ప్రదానం కావింపబడనదే ఈ భౌతిక ప్రకృతి దేనిని కూడా సృజింపజాలదు, ఏదిని కూడా వ్యక్తీకరణం చేయజాలదు అంటూ చెప్పినటువంటి అంశం. సో ఇంకా ఆ కపిల భగవానుడు కొనసాగిస్తూ ఈ విధంగా చెప్తూ ఉన్నారు దేవహూతితో, తన జనని అయినటువంటి దేవహూతితో చెప్తూ ఉన్నటువంటి, అంతరూపేణ అంత పురుష రూపేణ. అంతరూపేణ ఆ పురుషుడు అంటే ఆ పరమ పురుషుడు ఎవరు? పరమాత్ముని రూపంలో అంతర్గతంగా ఆయన ఉంటూ ఉన్నాడు. అలాగే కాల రూపేణ యో బహిః. అలాగే ఆ పరమాత్ముడు, ఆ భగవానుడు ఆయన యొక్క ఆత్మ మాయ ద్వారా అంతరూపమునేమో పరమాత్మునిగా ఉండగా బాహ్యమున కాల రూపంలో ఉంటూ ఉన్నాడు. ఆ విధంగా ఉండి ఆయన ఇంకా చెప్తున్నారు, సమన్వేత్యేష సత్వానాం భగవాన్ ఆత్మమాయయా. ఆ భగవంతుడి యొక్క ఆత్మమాయ అంతరంనేమో పరమాత్ముడిగాను బాహ్యమున కాల రూపంలో నెలకొని ఉంటూ ఉంటుంది. ఆ విధంగా ఉండి ఈ వివిధ తత్వాలను, ఇప్పటి వరకు చెప్పబడినటువంటి 24 తత్వాలు, ఈ ప్రకృతి ప్రధానమైనటువంటి ఆ ప్రకృతి తత్వాలని అది సమన్వయము కావించుచున్నది అంటూ చెప్తున్నారు. అంటే ఆ భగవానుడు అంతర్గతంగానేమో ప్రతి జీవుడు, ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో అంతర్గతంగాను ప్రతి జీవులోనూ అంతర్గతంగా పరమాత్ముని రూపంలోనూ బాహ్యమున కాల రూపంలో ఆయన ఈ వివిధ తత్వాలన్నింటినీ కూడా సమన్వయపరుస్తూ ఉన్నారు అనేటువంటి అని చెప్తున్నారు. అంటే ఆ భగవంతుడు తన యొక్క శక్తిని ప్రదర్శించడము ద్వారా ఆ భగవంతుడి యొక్క, అంటే ఆయన యొక్క శక్తిని ప్రదర్శించడము ద్వారానే ఆ భగవంతుడి యొక్క వివిధ రకాలైనటువంటి విభిన్నమైనటువంటి అంశాలన్నింటినీ కూడా, ఆ తత్వాలన్నింటినీ కూడా ఆయన సమన్వయం చేస్తూ ఉన్నారు అని చెప్తున్నారు. ఆ విధంగా సమన్వయం చేసేటువంటి ఆ భగవానుడు తనను తాను పరమాత్మునిగాను అలాగే కాలంగాను ఉండేటువంటి, అంటే అంతరమున పరమాత్ముడిగాను బాహ్యమున ఆ కాలంగా ఆయన అనుభూతమవుతూ ఉన్నాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆ భగవంతుడు సర్వోన్నతమైనటువంటి ది సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్. సో దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుడు ఆయనను అనేక విధాలుగా ఆయన యొక్క శక్తులను ప్రదర్శిస్తూ ఉంటాడు అనేటువంటి విషయం చెప్తుంది. అది విష్ణు పురాణంలో కూడా మనకి చెప్పబడేటువంటి అంశాన్ని చెప్తూ ఉంటారు శ్రీల ప్రభుపాదుల వారు. సో ఆ భగవంతుడి యొక్క ప్రదర్శన అనేటువంటిది వేడి మరియు కాంతి వంటిది అని చెప్తూ ఉంటుంటారు. మరి ఈ భౌతిక ప్రపంచంలో మనకి అది అనుభూతమవుతూ ఉన్నట్లుగా ఈ భౌతిక ప్రపంచం యొక్క మొత్తం వ్యవస్థ ఈ వేడి మరియు కాంతి కింద ఏ విధంగా అయితే జరుగుతూ ఉంటుందో, మరి ఆ సూర్యరశ్మి అపరిమిత పరిమాణంలో వేడిని మరియు కాంతిని వ్యాపింపచేస్తూ ఉన్నట్లుగానే ఆ భగవంతుని యొక్క శక్తి ఏ విధంగా అయితే వేడి మరియు కాంతి మొత్తం భౌతిక ఉనికి ఉంటుందో, అదేవిధంగా ఈ మొత్తం ప్రపంచాలన్నీ కూడా ఆ భగవంతుని యొక్క శక్తి ద్వారానే ఉన్నది అనేటువంటి చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో మనకి ఏ విధంగానైతే సూర్యుడు, సూర్యకాంతి, తద్వారా వేడి, అంటే వేడి మరియు కాంతి ఉండడం ద్వారా ఈ భౌతిక ప్రపంచంలో ఈ మొత్తం గ్రహ వ్యవస్థలో తిరుగుతూ ఉంటుంది అని చెప్తూ ఉంటాం కదా.
సో అవన్నీ కూడా మరలా భగవద్గీతలో చెప్తారు. ఇవన్నీ కూడా నాపైనే ఆధారపడి మణిహారంలో దారంలాగా మనులన్నింటినీ దారం ఏ విధంగానైతే ఉంచుతుందో, లేదా ఒక పూమాలలో పూలన్నింటినీ ఒక క్రమ పద్ధతిలో ఏ విధంగా అయితే దారం ఉంచుతూ ఉంటుందో, ఆ భగవంతుడు ఆయన యొక్క శక్తి ద్వారానే ఈ గ్రహాలన్నీ వాటి వాటి యొక్క కక్షలలో, నిర్దిష్టమైనటువంటి కక్షలలో, ఏది ఎటుపోయి తగలకుండా, ఏదో దానికి ఒకటి ఢీకొనకుండా, సో అవన్నీ కూడా నిర్దిష్టంగానే ఉంటూ ఉన్నాయి. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, సో ఈ సూర్య గ్రహ వ్యవస్థ వలన, సూర్యకాంతి ఉండడం వల్ల వృక్ష సంపద, వివిధ రకాలైనటువంటి, మరి సూర్యకాంతి ద్వారానే కదా మనకి ఈ వృక్ష సంపద అంతా కూడా వస్తూ ఉండేటువంటిది. మరియు వివిధ రకాలైనటువంటి పండ్లు, పూలు అవన్నీ కూడా వ్యక్తీకరణం అవుతూ ఉంటుంటాయి కదా. సో మరి అది ఆ వేడి కాంతి ద్వారా, అదేవిధంగా ఈ భౌతిక ప్రపంచంలో ఈ ప్రకృతి ద్వారా వ్యక్తీకరించబడేటువంటి ప్రతిదీ కూడా ఆ భగవంతుని యొక్క శక్తి ద్వారానే వ్యక్తీకరించబడుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ ఆయన మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి చెప్తూ ఉన్నటువంటి అంశం, హృదయమందు భగవానుడు పరమాత్ముని రూపంలో వసించుననేటువంటి విషయాన్ని ఇక్కడ కపిల భగవానుడు తెలియచేసినటువంటి అంశాన్ని చెప్తూ ఉన్నారు. ఇదే విషయాన్ని ఆ కృష్ణ భగవానుడు తన భక్తుడు, స్నేహితుడు అయినటువంటి అర్జునుడికి కూడా భగవద్గీత యందు బోధించినటువంటి విషయాన్ని చూస్తాం. భగవద్గీత యందు కూడా ఆయన తెలియచేసినటువంటి అంశాన్ని మనము అక్కడ చూసేటువంటిది. ఎందుకంటే ఆ భగవద్గీతలో తెలుపబడినట్లు జీవాత్మతో పాటుగా ఆ పరమాత్ముడు వసించుచు సాక్షి మాతృనిగా వర్తించుచుండును అనేటువంటి అంశాన్ని మనము అక్కడ చూసినటువంటిది. మరి అదే విషయాన్ని ఆ వేద వాజ్మయాలందు కూడా మనకి ధృవీకరించబడినటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నటువంటిది చూస్తాం. సో ఆ భగవద్గీతలో మనకి కృష్ణ భగవానుడు తెలియచేసినట్లుగా ఆయన చెప్తారు. ఇది 13వ అధ్యాయము 23వ శ్లోకం. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఆ శ్లోకం. హరే కృష్ణ. ఓకే, ఏంటి బాబు క్వశ్చన్ మళ్ళా ఒకసారి చెప్తారా? 13వ అధ్యాయంలోని భగవద్గీత 13వ అధ్యాయంలోని 23వ శ్లోకం ఎవరైనా చెప్తారని అడిగాను. ఓకే. ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ. సారీ ప్రభుజీ, ఇది కాదు, అది 24. ఉపద్రష్టాను. అవును ప్రభు, సారీ ప్రభు. ఉపద్రష్టాను మంత చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుషః పరః. హరే కృష్ణ మాత. హరే కృష్ణ. సో హరి బోల్. సో మనకి భగవద్గీత 13వ అధ్యాయము 23వ శ్లోకంలో చెప్పబడినట్లుగా ఆ దేహమందు విరాజిల్లుచుండేటువంటి ఆ పరమ పురుషుడు, అంటే ఆ పరమాత్ముడు ఉపద్రష్టగాను, అంటే సాక్షి. అక్కడ మనకు మాతాజీ ఇప్పుడు చెప్పినట్లుగా ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యోక్తో దేహేస్మిన్ పురుష పరః అంటూ చెప్పబడినటువంటి ఆయన చెప్తాడు. సో అంటే ఆ కృష్ణ భగవానుడు అర్జునుడితో, ఓ అర్జున, ఈ దేహంలో పరమ యజమాని అయిన ఆ మహా ఈశ్వరుడు, మహేశ్వరుడు, భగవద్గీత యందు కృష్ణ భగవానుడు మహేశ్వరుడుగా చెప్పేది. ఆయన చెప్తాడు, ఈ దేహంలో పరమ యజమాని అయినటువంటి, మామూలుగా సాధారణ యజమాని ఆత్మ, మరి ఆ పరమాత్ముడు, ఆ పరమ యజమాని అయినటువంటి మహేశ్వరుడు పర్యవేక్షకునిగాను అనుమతించేటువంటి వాడుగాను ఉంటాడు. పరమాత్మునిగా తెలియబడే వాడు అయిన ఆ దివ్యభోక్త
మరొకడు అంటే ఆత్మతో పాటు మరొకడు పరమాత్ముడు ఈ దేహంలో ఉన్నాడు, వసిస్తూ ఉన్నాడు అనేటువంటి అంశాన్ని భగవద్గీతలో మనకి ఆ కృష్ణ భగవానుడు చెప్పినటువంటి అంశం. సో అదే అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఆ భగవంతుడు ఆ పరమ యజమాని అయినటువంటి మహేశ్వరుడు అక్కడ పర్యవేక్షకుడుగాను అంటే సాక్షిగా ఇక్కడ దేహాన్ని పొందినటువంటి ఆత్మ తాను చేసినటువంటి కర్మలకు తాను చేస్తూ ఉన్నటువంటి వాటన్నిటికీ కూడా సాక్షీభూతంగా ఉపద్రష్ట అనుమంత. ఉపద్రష్ట అంటే సాక్షిగాను, అనుమంత అంటే ఆజ్ఞను ఇచ్చేటువంటి వాడు. అంటే మనం ఎందుకంటే అక్కడ ఇంతకుముందు మన తర్వాత చెప్తాడు, ఓ అర్జున, ఈ జీవులకు మతిమరుపు జ్ఞానము అన్నీ కూడా నా వల్లనే కలుగుతూ ఉన్నాయి అని. ఎందుకంటే గత జన్మల గురించి మర్చిపోతాడు. ఎందుకంటే నేను ఈ జన్మలో ఎంతో భక్తితో ఉన్నాను, నేను ఎవరికి ఏమీ చేయట్లేదు, అన్యాయం చేయలేదు, నా పని నేను చేసుకుంటూ పోతున్నాను, నేను భగవంతుడి సేవ చేస్తూ ఉన్నాను, అయినా నాకే కష్టాలు వస్తున్నాయి అని అనుకుంటాం. ఎందుకంటే గతంలో మనం చేసినటువంటి వాటిని మనం మర్చిపోతున్నాం. కానీ ఆ భగవంతుడు సాక్షిగా ఉండి మన యొక్క చిత్రగుప్తు చిట్కాలు అంటాం కదా, సో మాదిరిగా మనం చేసినటువంటి కర్మలన్నిటికీ సంబంధించినటువంటివి ఆ ఫలాలను అనుభవించే విధంగా ఆయన చేస్తూ ఉంటుంటాడు. సో అందుకే ఆయన సాక్షి మాత్రుడుగా ఉన్నటువంటి అంశాన్ని భగవద్గీతే కాదు వేద వాస్మయాల యందు కూడా ధ్రువపరచబడినటువంటివి. ఇక్కడ దేహం అనేటువంటి ఒకే వృక్షం, ఒక వృక్షంపై 2 పక్షులు ఉన్నప్పుడు అంటే ఈ దేహాన్ని ఆశ్రయించి ఉన్నటువంటి ఆత్మ మరియు పరమాత్మలలో ఆ పరమాత్ముడేమో సాక్షీభూతంగాను సాక్షిగా వర్తిస్తూ ఉంటుంటాడు. కానీ ఆత్మ ఏదైతే ఉందో ఆ దేహాన్ని ఆశ్రయించినటువంటి ఆత్మ ఆ మోహము కారణంగా తన యొక్క వాస్తవికమైనటువంటి విషయాన్ని మర్చిపోయిన కారణంగా అక్కడ ఆ వృక్షంపై ఉండేటువంటి ఆ వృక్ష ఫలాలను ఆరగిస్తూ ఉంటుంది. అంటే దేహం ద్వారా కర్మలను చేస్తూ ఆ కర్మ ఫలాలుగా వచ్చేటువంటి సుఖ దుఃఖాలను అనుభవిస్తూ ఉంటుంది అని చెప్తూ ఉన్నారు. మరి ఆ దేహమందు ఉన్నటువంటి ఆ భగవంతుడు, ఎందుకంటే ఆ కృష్ణ భగవానుడి యొక్క పాక్ష్య అంశాల ద్వారా నా ఒక్క అంశ ద్వారానే ఇదంతా జరుగుతూ ఉంటుంది అని భగవద్గీతలో చెప్తారు. ఎందుకంటే అర్జునుడు అడుగుతాడు, నిన్ను ఎలా గుర్తుపెట్టుకోవాలి, 10వ అధ్యాయం అనుకుంటాను, నిన్ను ఎలా గుర్తుపెట్టుకోవాలి, ఏ రూపాలలో ఈ భౌతిక ప్రకృతిలో నువ్వు ఉన్నావయ్యా, నిన్ను ఏ రూపాలలో కొలవాలంటే అన్ని చెప్పి, ఇదంతా ఎందుకయ్యా అర్జున, ఒకే ఒక్క నా అంశ ద్వారా ఈ మొత్తం సృష్టి నా వల్లనే జరుగుతుంది కదా అంటూ చెప్తాడు. ఎందుకంటే మహావిష్ణువుగాను కోటాను కోట్ల బ్రహ్మాండాలను అనేక అసంఖ్యాకమైనటువంటి బ్రహ్మాండాలను ప్రతి బ్రహ్మాండాన్ని వ్యక్తీకరించే విధంగా గర్భోదక సాయి విష్ణువుగాను సర్వము వ్యాపించి ఉండి ప్రతి జీవిలోనూ ఉండేటువంటి పరమాత్ముడుగా లోపల ఉండేటువంటి పరమాత్ముడుగా అలాగే బాహ్యమున కాల రూపంలో. సో అందుకే ఒకే సమయంలో భగవంతుడు లోపల ఉంటాడు బయట ఉన్నాడు అనేటువంటి అంశాన్ని చెప్తాం మనం. కుంతి మహారాణి ప్రార్థనలో కూడా వస్తూ ఉంటుంది. సో కుంతి మహారాణి వాళ్ళతో మాట్లాడుతూనే లోపల ఉత్తర గర్భంలో ఉన్నటువంటి పరీక్షితుడిని రక్షించేటువంటి సందర్భాన్ని కూడా చూస్తుంది. సో భగవానుడు ఆ విధంగా ఉపద్రష్టగా సాక్షిగా అలాగే అనుమతించేటువంటి వాడుగా తనకున్నటువంటి స్వల్పమైనటువంటి స్వేచ్ఛను ఉపయోగించుకుని జీవుడు తాను కోరుకున్నటువంటి అంశాలకు ఆయన అనుమతిచ్చేటువంటి వాడుగాను ఉన్నటువంటి వాడిగా ఇక్కడ చూస్తుంది. ఆ భగవానుడి యొక్క బాహ్య శక్తి చేత వసగబడినటువంటి ఈ ప్రత్యేకమైనటువంటి దేహములో ఉండేటువంటి సుఖ దుఃఖాలకు ఆ బద్ధజీవుడు సతమవుతూ ఉంటాడు. అదే ఆ దేహం అనేటువంటి వృక్ష ఫలాలను ఆ వృక్షంపై కూర్చొని ఆ వృక్ష ఫలాలను ఆరగిస్తూ ఉండేటువంటి అంటే ఆ సుఖాలు దుఃఖాలు అన్నీ కూడా ఆ బద్ధజీవుడు సతమతం అవుతూ ఉంటుంటాడు. కానీ మరి అదే వృక్షంపై ఉన్నటువంటి పక్షి
సాక్షిభూతంగా చూస్తూ ఉంటుంది. అంటే ఆ పరమాత్ముడు మాత్రము ఈ ఆత్మకు భిన్నంగా, ఆ జీవుడికి భిన్నంగా నెలకొని ఉంటాడు. సో అందుకే ఆయన ఇక్కడ ఆ దేహంలో పరమ యజమాని అయి మహేశ్వరుడు, అలాగే పర్యవేక్షకుడుగాను అనుమతించేటువంటి వాడుగాను ఉండేటువంటి ఆ పరమాత్మునిగా తెలియబడతాను నేను, ఆ దివ్య భోక్తను నేను అంటూ భగవంతుడు, అంటే భోక్త ఉన్నాడు అని చెప్తాడు. ఆయనే ఆ పరమాత్ముడు. సో అంటే ఇక్కడ ఆ మరి పర అంటే ఎవడు? దివ్యమైనటువంటి వాడు. ఆ దివ్యమైనటువంటి ఆ వ్యక్తిగత జీవుడు ఒక ప్రత్యేకమైనటువంటి క్షేత్ర కార్యాలను అనుభవిస్తూ ఉంటాడు. ఎందుకంటే మనకి ఇంకా చెప్తారు, ఆ వాసనలను అనుసరించి ప్రత్యేకమైనటువంటి జ్ఞానేంద్రియాలు, అంటే ఈ ఘ్రాణేంద్రియాలు, నాలుక, చర్మము. ఎందుకంటే ఒక్కొక్క జీవికి ఒక్కొక్క పంది ఉందనుకోండి, అది అంటే అది నివసించేటువంటి ప్రదేశమే దానికి స్వర్గంలాగా అనిపిస్తుంది. మనకి మానవుల్లాగా ఉన్నారనుకోండి, అది దాంట్లో వేరే ఉంటుంది. అక్కడ చూస్తే అది చూడగానే మనకి ఒళ్ళు గగురు పుడుతూ ఉంటుంది. ఆడ వాసన చూడగానే ఆ నాసికలు మనకి వామిటింగ్ సెన్సేషన్ వస్తూ ఉంటుంది. కానీ దానికి అక్కడ వాసన అదొక సుందరమైనటువంటి ఇంద్రభవనం లాగా అనిపిస్తూ ఉంటుంది దాని ఎందుకంటే ఆ విధమైనటువంటి ఘ్రాణేంద్రియాలను మనం ఆ విధంగా పొందుతూ ఉంటారు అని చెప్తారు భగవద్గీతలో కూడా. సో ఆ విధంగా మరి ఆ ఆత్మ తాను మోహము అనేటు మరిచిన ఆ భగవంతుని ఏంటి మరి ఆ భగవంతుని యొక్క సేవ చేసేటువంటి జీవుడుగా ఉండవలసినటువంటి ఆ విషయాన్ని మరిచిన కారణంగానే అతడు ఇవన్నీ కూడా ఈ బద్ధ జీవుడై ఆ ఈ దేహాలకు కలిగేటువంటి సుఖ దుఃఖాలకు, మనకి భగవద్గీత మాత్రా స్పర్శాస్తు కౌంతేయ అంటూ చెప్తారు. అంటే ఇక్కడ ఆ ఇంద్రియ భోగ వాంఛ వలనే ఈ సుఖ దుఃఖాలు అనేవి కలుగుతూ ఉంటుంటాయి అని చెప్తారు. మరి వాటిని తప్పక ఓర్చుకోవాలి అని చెప్తారు. ఎందుకంటే అవి కాలక్రమంలో వచ్చిపోయేటువంటి చలికాలము, ఎండాకాలం లాంటివి అని చెప్పబడేవి. సో ఆ విధంగా ఈ బద్ధజీవుడు సతమతమవుతూ ఉంటాడు. కానీ మహేశ్వరుడు, ఆ పరమాత్ముడు జీవాత్మలాగా కాదు. సో కాబట్టి ఆ జీవుడి యొక్క కర్మలకు ఆ అనుజ్ఞను ఇచ్చేటువంటి వాడుగానే అక్కడ ఆసీనుడై ఉంటాడు. సో ఆ ప్రకృతిపై ఆధిపత్యం వహించుటానికి ఆ బద్ధజీవుడు భౌతికంగా, అంటే ఇంద్రియ భోగ వాంఛను కలిగి ఉంటాడు. అవన్నీ కూడా మరి ఆ విధమైనటువంటి వాటిని అతడు పొందాలన్నా ఆ భగవంతుని యొక్క అనుమతి ఉండాలి అని చెప్తారు. ఎందుకంటే ఆ భగవంతుని యొక్క అనుమతి లేనిది గడ్డి పూసైనా కదలదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి భగవద్ అనుమతి లేనిది ఎవరు ఏది కూడా చేయలేరు. కనుక సాక్షిగాను హనుమంతగాను ఆ జీవుడి చెంత పరమాత్ముడు వసిస్తూ ఉంటాడు అని చెప్తారు. అంతేకాదు ఆయన భోక్త కూడా అయి ఉంటాడు. ఆ భోక్త అయి అక్కడ అందుకనే మనకి భర్త భోక్త అంటూ చెప్పబడినటువంటి అంశం చూస్తాం. సో కాబట్టి ఆయనే భరించేటువంటి వాడు, పోషించేటువంటి వాడు, అంటే అతడే పోషణను రక్షణను కూర్చేటువంటి వాడు కూడా ఆ పరమాత్ముడే అనేటువంటి అంశాన్ని ఇక్కడ చెప్పబడినటువంటి. సో అలాగే ఇంకా చెప్తున్నారు, జీవుడు సహజంగానే ఆ భగవంతుడి యొక్క అంశ అయిన కారణంగా భగవానుడు జీవుల ఎడ పరమ అనురాగాన్ని కలిగి ఉంటాడు. భగవద్గీతలో భగవంతుడు మమైవాంశో జీవలోకే అంటూ చెప్తారు. ఈ జీవులన్నీ కూడా భగవంతుని యొక్క అంశాలుగానే చెప్పబడినవి. సో మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు అదే చెప్తున్నారు, జీవుడు సహజంగానే ఆ భగవంతుని యొక్క అంశ, తన యొక్క అంశ, అంటే ఆ భగవంతుని యొక్క అంశ అయిన కారణంగా మరి భగవానుడు జీవుల ఎడ పరమ అనురాగాన్ని కలిగి ఉంటాడు. ఎందుకంటే మనం చూస్తూ ఉంటాం, ఈ భౌతిక ప్రపంచంలో పిల్లలు ఏవేవో పనులు చేస్తూ ఉన్న తల్లిదండ్రులు ఇంకా వారి ఎడ ఆ విధమైనటువంటి అనురాగాన్ని కలిగి ఉంటూ ఉంటారు. మరి సో ఈ జీవులు ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రతి జీవికి మరి తండ్రి ఆ భగవంతుడు. కనుక ఆయన ఆ విధంగా సహజంగానే తన అంశాలుగా ఉన్నటువంటి ఆ జీవుల ఎడ ఆయన ఎంతో కరుణను కలిగి ఉంటాడు. సో అందుకే చెప్తారు, ఆయన సమద్రష్ట, ఎవరి ఎడ్డ కూడా ఆ అనురాగాన్ని కానీ
ఇది కానీ కలిగి ఉండినటువంటి వాడు, అందరినీ దృష్టితో చూసేటువంటి వాడు. కాకపోతే ఆయన ఎవరు కావాలి అని అనుకుంటారో వారిని ఆయన ఇచ్చేస్తూ ఉంటారు. కానీ ఇక్కడ చెప్తారు, సో ఆ విధంగా మరి ఎవరి ఎడ పక్షపాత వైఖరి కానీ ప్రేమ కానీ అంటే లేనటువంటి ఆ భగవంతుడు సమదృష్టితో చూసేటువంటి భగవంతుడు. కానీ దురదృష్టవశాత్తు ఈ జీవులు మాయ చేత మోహితమైనప్పుడు ఆ భగవంతుడితో తనకు కలిగినటువంటి అంటే తనకు ఉండేటువంటి ఆ నిత్యమైనటువంటి సంబంధాన్ని ఏంటి మరి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడము, ఆ భగవంతుని శరణజొచ్చడము అనేటువంటి ఆ భగవంతుని సేవ చేసుకోవడము అనేటువంటి ఆ నిత్య సంబంధాన్ని మరుస్తూ ఉన్నాము అని చెప్తున్నారు. మరి ఈ భౌతిక ప్రపంచమే అది మతిమరుపు, అది కూడా భగవంతుడు ఇచ్చేటువంటిది. సో మరుస్తున్నాడు. అయినను ఆ విధంగా మర్చిపోయినా, ఎందుకంటే పిల్లవాడు ఏదో కోపంతో ఇంట్లోంచి వెళ్ళిపోయినా కానీ తల్లిదండ్రులు ఎదురు చూస్తూనే ఉంటాం. సో ఆ విధంగా భగవంతుడు అక్కడ ఆ తన యొక్క సహజమైనటువంటి స్థితి తెలుసుకొని, సో ఇంట్లోంచి వెళ్ళిపోయిన తర్వాత తెలుస్తూ ఉంది అతనికి ఆ భౌతిక ఈ ప్రపంచంలో ఏంటి అనేటువంటి. సో తన సహజమైనటువంటి స్థితిని తెలుసుకొని ఉన్నట్లయితే భక్తిలో నిమగ్నమైతే వెంటనే ముక్తుని చేస్తున్నాడు ఆ భగవంతుడు. అది భక్తవత్సలుడు భగవంతుడు. సో మరి అది నిజమైన తండ్రి. ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి తల్లిదండ్రులైనా క్షమిస్తారో లేదో, కానీ ఆ భగవంతుడు మాత్రం వెంటనే వారిని ముక్తుల్ని చేస్తూ ఉన్నారు అని చెప్తారు. సో ఏ విధంగా ఆయనని ఆశ్రయించినా ముక్తుల్ని చేస్తారు. అసురులను కూడా హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, కంసుడు వంటి వారిని, వక్రదంతుడు, శిశుపాలుడు వంటి వారిని కూడా ముక్తుల్ని కావించినటువంటి వారు. సో ఈ విధంగా తన తటస్థ స్థితి ద్వారా బద్ధజీవుడు సూక్ష్మమైనటువంటి స్వతంత్రాన్ని ప్రదర్శిస్తూ ఉంటాడు. ఆ విధంగా ఆ జీవుడికి ఆ విధమైనటువంటి స్వతంత్రం ఉన్నది. సో ఆ స్వతంత్రాన్ని ఉపయోగించుకొని ఆ భగవంతుణ్ణి మర్చిపోతాడు మోహం ద్వారా. తద్వారా ఇంద్రియ భోగ వాంఛతో ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి ఒక మిథ్యా అహంకారంతో ఈ భౌతిక జగత్తుకు వస్తారు అని చెప్తూ ఉన్నారు. అలా కాకపోయినట్లయితే మరొక రకంగా ఇక భగవత్ సేవోన్ముఖుడై ఆ భగవంతుని సేవలోనే నిమగ్నమై ఉండవచ్చును. అది ఆ విధమైనటువంటి స్వేచ్ఛ ఆ భగవంతుడు ఆ జీవుడికి ఇస్తున్నాడు. మనం కూడా కొంతమంది చెప్తూ ఉంటారు, సో ఇది ఈ మార్గాలు, ఈ మార్గంగా వెళ్తే ఇలా అవుతుంది, ఇది చేస్తే ఇది నీ ఇష్టం అని వదిలేస్తారు కదా. ఆ విధంగానే ఆ భగవంతుడు సో మనకి ఉన్నటువంటి ఆ కొద్దిపాటి స్వేచ్ఛను ఆయన ఆ స్వేచ్ఛకి ఎటువంటి ఆటంకాన్ని కూడా కలిగించడం లేదు అని చెప్తున్నారు. సో కాబట్టి మరి ఆ విధంగా తటస్థ, ఎందుకంటే ఆ భగవంతుని యొక్క ఆంతరిక, బాహ్య మరియు తటస్థ శక్తుల్లో ఈ జీవుడికి ఉండేటువంటి, సో ఆ విధంగా తటస్థ స్థితి ద్వారా బద్ధజీవుడు తనకున్నటువంటి ఆ కొద్దిపాటి స్వతంత్రాన్ని ప్రదర్శిస్తూ ఉంటాడు. ఆ ప్రదర్శనలో అతడు ఆ భగవంతుణ్ణి మరిచి ప్రకృతిపై ఆధిపత్యం చలాయిస్తూ బద్ధ జీవనం, మిథ్య అహంకారంతో బద్ధ జీవనాన్ని గడపవచ్చు. లేదు అనుకున్నట్లయితే భగవత్ సేవోన్ముఖుడై ఆ భగవంతుణ్ణి సేవిస్తూ ఉండవచ్చు అని చెప్తూ. సో జీవునికి ఆ విధమైనటువంటి స్వతంత్రము ఇవ్వబడింది అని చెప్తున్నారు. సో జీవుడు తన ముఖము భగవానుని వైపుకు మళ్లించినంతనే అతని బద్ధ జీవనము ముగిసిపోయి జీవితము సఫలము కాగలదు అంటూ చెప్తున్నారు. సో ఇద్దరు పక్కపక్కనే ఉన్నటువంటి ఆ పరమాత్ముడు పక్షులు, రెండు పక్షులు. సో ఈ పక్షిని మర్చిపోయి మనం, అంటే పక్కనే ఉన్నా కూడా మర్చిపోయి మతిమరుపు కారణంగా, దేని ద్వారా? మాయ ద్వారా, ఆ మాయా మోహానికి గురి కావడం ద్వారా మర్చిపోయి అటువైపే తిరిగి చూడము. కానీ ఎప్పుడైతే అటువైపు తిరిగి చూస్తారో, అంటే ఆ జీవుడు తన ముఖాన్ని భగవంతుడి వైపుకు మళ్లించినప్పుడు, మరి ఏంటి భగవంతుడు? జ్ఞానం. ఎంతో సూర్యుడు ఉదయించాడు అనుకోండి, ఏమవుతుంది? చీకటంతా పటాపంచలైపోతుంది, అజ్ఞానం అంతా తొలగిపోతుంది జీవుడు. ఎప్పుడైతే జీవుడు తన ముఖాన్ని భగవంతుడి వైపుకు మళ్లించాడో, అంటే తను భక్తియుత సేవలో నిమగ్నమవుతూ ఉన్నాడో,
వెంటనే అతని యొక్క బద్ధ జీవితము ముగిసిపోతుంది, ఈ సంసార సాగరము నుండి బయటపడతాడు అని చెప్తున్నారు. సో తద్వారా జీవుడి యొక్క లక్ష్యము ఆ భగవంతుని సేవ చేస్తూ ఆ భగవంతుని యొక్క నిత్య ధామాన్ని చేరుకోగలుగుతాడు, జీవితం సఫలం కాగలదు అని చెప్తున్నారు. కానీ తన స్వతంత్రమును దుర్వినియోగపరచడం ద్వారా అతడు ఈ భౌతిక అత్యుత్వమునందే ప్రవేశిస్తాడు అని చెప్తున్నారు. అయినను ఆ కృష్ణ భగవానుడు ఎంతటి దయామయుడంటే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. అయినను శ్రీకృష్ణ భగవానుడు ఎంతటి దయామయుడనగా పరమాత్ముని రూపమున బద్ధజీవునితోనే సదా నిలిచి ఉంటాడు, ఇంకా నిలిచి ఉంటుంది, ఇంకా ఎప్పుడు నా వైపు చూస్తాడా, ఎప్పుడు నా వైపు చూస్తాడా అంటూ ఆ భగవంతుడు ఎదురు చూస్తూ ఉంటాడు అని చెప్పి. సో అలా భగవంతుని వైపుకు చూడగానే ఆ జీవుడికి ఉండేటువంటి అంతకు ముందు ఉన్నటువంటి అన్నీ కూడా పటాపంచలైపోతాయి అని చెప్తారు. ఆ బద్ధ జీవనం ముగిసిపోతుంది అని చెప్తున్నారు. ఆ జీవుడి యొక్క జీవితం సఫలమవుతుంది అని చెప్తున్నారు. సో ఇంకా ఈ భౌతిక దేహం వలన సుఖించడం కానీ దుఃఖించడం కానీ, మరి ఆ దేహంలో ఉన్నాడు కదా, మరి జీవుడు బద్ధ జీవుడు లాగానే ఆ పరమాత్ముడు కూడా అలాగేనా అంటే కాదు అని చెప్తున్నారు. సో ఈ భౌతిక దేహం వలన కలిగేటువంటి సుఖ దుఃఖాలకు ఆ భగవంతునికి సంబంధం లేదు, అతని కార్యం కాదు అంటూ చెప్తున్నారు. కేవలము పర్యవేక్షకుడుగాను, అంటే ఆ జరుగుతూ ఉన్నటువంటివన్నీ చూసి వాటికి సంబంధించినటువంటి ఫలితాలను ఇచ్చేటువంటి, ఫలితాలకు అనుమతి ఇచ్చేటువంటి వాడుగాను, అనుమంతగాను, సాక్షిగాను, మరి అనుమతి ఇవ్వాలి అంటే సాక్షి ముందు తెలుసుకొని ఉండాలి కదా. సో సాక్షిగాను ఆ జీవునితో పాటే ఆ దేహంలో నిలిచి ఉంటూ ఉన్నాడు అని చెప్తున్నారు. సో ఆ విధంగా జీవుడి యొక్క శుభ లేదా అశుభ కర్మలకు తగిన ఫలితాలను పొందడము కారణము ఆ భగవంతుడు అని అంటే భగవంతుడు అవన్నీ ఆయన ఎరిగి ఉన్నాడు కనుక ఆ విధంగా చేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, బద్ధ జీవుని దేహమునకు ఆవల భగవానుడు, అంటే ఈ దేహానికి బయట ఆంతరంగా భగవంతుడు పరమాత్మ రూపంలో ఉన్నప్పుడు ఆవల దేహానికి ఆవల భగవానుడు కాలరూపమున, కాలము భగవద్రూపమే అని చెప్పినటువంటి ఆ కాల రూపమున విలసితుడై ఉన్నాడు అని చెప్తున్నారు. సో ఆ విధంగా ఉన్నటువంటి మరి సాంఖ్యతత్వమును అనుసరించి మనకి ఆ 24 తత్వాలు, పంచమహాభూతాలు, సూక్ష్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, 4 అంతఃకరణలు కలిపి 24 తత్వాలు, మరి ఆ చతుర్విశంతి తత్వాలు వివరించబడ్డాయి. కానీ మరి కపిల భగవానుడు కాలంతో కలిపి 25 అయినవి అని చెప్పారు. కానీ ఇక్కడ మరికొందరు శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, కొంతమంది తత్వవేత్తల అభిప్రాయమును అనుసరించి మరి ఆ పరమాత్మునితో కలిపి తత్వముల సంఖ్య 26గా మారినవి అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుని యొక్క శక్తి, ఆ భగవంతుడు తన యొక్క ఆత్మ మాయ ద్వారా ఆంతరమున పరమాత్ముడిగాను బాహ్యమున కాల రూపంలో ఉన్నాయి. అంటే కాలము మరియు ఆ పరమాత్ముడు రెండు కూడా భగవంతుని యొక్క రూపాలు. సో కనుక ఈ రెండు కలిపితే ఆ 24 + 2 మొత్తం 26గా, అంటే కాలం కలిపి 25వది గాను. సో ఇక చతుర్విశంతి, దానికి కాలం కలిపితే పంచవిశంతి అయింది. ఇప్పుడు సో 26గా అయినటువంటి అంశాలను మనకి ఇక్కడ తెలియచేయబడినటువంటి. హరే కృష్ణ. 24 ఎలిమెంట్స్ కి ప్రభు